మీరెప్పుడైనా ఆలోచించారా? ఎవరైనా ఆవలిస్తే మనకు ఎందుకు ఆవలింపు వస్తుందో? ఇది సింపుల్‌గా టైర్డ్‌నెస్ వల్ల కాదు. ఇది మన బ్రెయిన్‌లో ఉండే ఒక స్పెషల్ సిస్టమ్ వల్ల జరుగుతుంది. దీనిని మిర్రర్ న్యూరాన్స్ అంటారు. ఈ మిర్రర్ న్యూరాన్స్ వల్లే మనం ఇతరుల యాక్షన్స్‌ని అన్‌నోయింగ్‌లీ ఇమిటేట్ చేస్తాం. అంటే ఎదుటివాడు ఆవలిస్తే మన బ్రెయిన్ కూడా అదే సిగ్నల్‌ని కాపీ చేసి మనకు కూడా ఆవలింపు తెప్పిస్తుంది. ఇంకా ఇంట్రెస్టింగ్ విషయం ఏంటంటే, మనకు క్లోజ్‌గా ఉన్నవాళ్ళు లేదా మనం కనెక్ట్ అయ్యేవాళ్ళు ఆవలిస్తే, మనం ఇంకా త్వరగా ఆవలిస్తాం. ఇది ఎంపతి అంటే మన ఎమోషనల్ కనెక్షన్‌కి సైన్. అందుకే యానింగ్ అనేది కేవలం నిద్రపోవడానికి సంకేతం కాదు. ఇది మన బ్రెయిన్ సోషల్ బాండింగ్‌ని చూపించే ఒక హిడెన్ సిగ్నల్. మీకు ఈ విషయం ముందుగా తెలియకపోతే, ఇప్పుడు కొత్తగా నేర్చుకున్నట్లయితే ఈ వీడియోకి లైక్ చేయండి మరియు ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. మీరు కూడా ఇతరులు ఆవలిస్తే అన్నోయింగ్లీ ఆవలిస్తారా? అయితే కమెంట్లో "ఎస్, సేమ్ హియర్" అని టైప్ చేయండి.